หมู่เจ้าเบิ่งพวงนี่ เบิ่ง ยกขึ้นมาแหม ข้างใต้เบิ่ง อู้ เบิ่งน่ะ ข้างล่างนั่นก็มี หน่วยสุก หน่วยบ่สุกเต็มเลยจ้ะ นี่ สาลีสิปีนออกมาให้เบิ่ง เบิ่งนี่ ป๊าด หน่วยใหญ่คักค่ะนี่ เชอร์รี่ เชอร์รี่จ้ะหมู่เจ้านี่ อันนี้เป็นเชอร์รี่เนาะค่ะ อันนี้ก็เป็นสตรอเบอรี่ โอ้ย เชอร์รี่ สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่โอ บองปูน กรุบกรุบคะเนียเนาะ จ้ะ ก็มาพ้อกันอีกแล้วนะคะพี่น้องคะ กับสาวแหล่บ้านๆ นาบ้านๆ คือเก่า มื้อนี้สาวแหล่สิพาหมู่เจ้ามาเก็บสตรอเบอรี่จ้า หมู่เจ้าเบิ่ง หน่วยน้อยๆ หน่วยใหญ่ หลายคัก อีแม่เก็บหลายรอบแล้วนี่ หมู่เจ้าเบิ่งหน่วยนี่ เบิ่ง เปิดไปข้างในนี่แดงเต็มเลยค่ะ นี่ สาวแหล่เก็บจากข้างหลังบ้านมาแล้วหน่วยหนึ่งนี่ค่ะ นี่ เราจะเอาไปทำแยมกันนะคะ นี่ ทำแยมก็ได้ เบิ่งหน่วยใหญ่ๆ เลยหมู่เจ้าเบิ่ง อันนี้น่าจะเป็นสามรอบแล้วแหละ ที่แม่สามีเก็บไปให้เนาะค่ะหมู่เจ้า นี่สาวแหล่มาเก็บกันนี่จะเป็นรอบที่สี่ เบิ่งหมู่เจ้า เปิดแหวกปุ๊บ นี่ เห็นบ่บุหมู่เจ้า นี่ นี่ค่ะ อู้ นี่เบิ่งหมู่เจ้า นี่ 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 ต้องเปิดพุ่มข้างในค่ะ นี่ เบิ่งนี่ แดงๆ นี่ ข้างในนี่ก็มี อึ๊บ อ๋อ นี่ค่ะ นี่จ้ะ อุ้ย เบิ่งฮูนี่หมู่เจ้า เปิดปึ๊บ หมู่เจ้าเบิ่ง ปึ๊บ เบิ่ง แดงเต็มเลยค่ะ ข้างในแหม นี่หมู่เจ้าเบิ่งหน่วยนี่ เนี่ย เบิ่งนี่ อุ้งมือสาวแหล่แหม โอ้ย นี่ค่ะ นี่ นี่ นี่เบิ่ง แดงๆ ค่ะ กำลังแซ่บ นี่ค่ะ นี่ โอ้ย นี่บ่ทันสุก นี่ เบิ่งนี่ หน่วยนี่ บ่ทันสุกดีค่ะ หน่วยใหญ่คักนี่ หน่วยนี่ หน่วยใหญ่คัก บ่ทันสุกดีก็ซ่าม ไปเฮ็ดแยมพอเปรี้ยวๆ น้อยๆ ก็เอานะจ๊ะนี่ นี่ เจ้า นี่เบิ่ง สาวแหล่เปิดนี่ โอ้โห เบิ่งพวงนี่ เบิ่งพวงนี่ ขนาดยังขาว อู้ บักใหญ่เลยหมู่เจ้านี่ ใหญ่มากนี่ โอ้ นี่ขนาดบ่ทันสุกเด้ สุกบ่ทันหมด เบิ่งขาวๆ ยังบ่ทันสุกหมู่เจ้า แต่หน่วยใหญ่คัก โอ้ย ใบมันบัง นี่ค่ะหมู่เจ้านี่ สาลีสิปีนออกมาให้เบิ่ง เบิ่งนี่ ป๊าด หน่วยใหญ่คักค่ะนี่ โอ้ นี่ อันมีหน่วยสุกเพิ่นข้างในนี่ สาวแหล่สิปีนเก็บเอาหน่วยสุกเพิ่นเนาะนี่ ข้างล่าง นี่ อึ๊บ หมู่เจ้าเห็นบ่บุ มันอยู่ข้างในเด้อค่ะ สาวแหล่สิดึงออกมาให้เบิ่งสิ นี่ค่ะ นี่ อันหน่วยขาวเพิ่นก็เอาไว้ให้มันสุกเนาะค่ะเนาะ นี่ โอ้ย พอได้กินเลยค่ะปีนี้ เพราะว่าอันต้นใหญ่คัก เปิดออกมาเบิ่ง เบิ่ง มีทั้งหน่วยอัน หน่วยน้อย หน่วยสุกแล้ว หน่วยบ่ทันสุกเนาะค่ะนี่ นี่ โอ้ย หน่วยใหญ่ หน่วยนี่หมู่เจ้าเบิ่ง นี่ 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 เห็นบ่บุ นี่ ดังตับเลย โอ้โห หมู่เจ้าเบิ่งพวงนี่ เบิ่ง ยกขึ้นมาแหม ข้างใต้เบิ่ง ปู๊ด เบิ่งน่ะ ข้างล่างนั่นก็มี หน่วยสุก หน่วยบ่สุกเต็มเลยจ้ะ หน่วยน้อย หน่วยใหญ่ หน่วยสุก หน่วยบ่สุกเต็มเลย เลือกเอา เอาที่กำลังดิบๆ ไปป่นแหน่ เพราะจะได้ เวลาเฮ็ดแยมจะได้ออกเปรี้ยวๆ หวานๆ นะจ๊ะ นี่ค่ะ อันนี้ปุ๋ยธรรมชาติเด้อหมู่เจ้าเอ้ย บ่ได้ใส่หยังเลยค่ะ เกิดธรรมชาติ ดินเพิ่นดีนะจ๊ะ นี่ นี่ สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีอีกรอบนะจ๊ะหมู่เจ้าค่ะ สวัสดียามเช้าของอีกมื้อหนึ่งเนาะค่ะหมู่เจ้า มื้อนี้สาวแหล่ได้นี่เลยจ้า ตึ้ง แยมสตรอเบอรี่นะคะ อันกินกับขนมปังอบเนยนะจ๊ะหมู่เจ้า จวดจัดกับผู้ชายเลยค่ะ สาวแหล่ก็มีกาแฟแล้วก็ผู้ชายก็มีชาเนาะค่ะหมู่เจ้าค่ะ ส้นแก้วกันเลย นี่สาวแหล่มีอันแบบ อันนี้เป็นเชอร์รี่ เชอร์รี่จ้ะหมู่เจ้านี่ อันนี้เป็นเชอร์รี่เนาะค่ะ อันนี้ก็เป็นสตรอเบอรี่ Doesn't it what you want? こういうで。 No, they are like that. こういうで。 No, thank you. ค่ะ กรอบไหมเจ้า แซ่บปะ เป็นแยมเชอร์รี่หมู่เจ้า สาวแหล่ไปเก็บของบ้านหมู่ คันแม่นว่ามีเวลาอีกเดี๋ยวสาวแหล่สิไปเก็บมาเฮ็ดให้เบิ่งอีกนะจ๊ะ จังคือเด้อ ได้บักหลายขวดเลยหมู่เจ้า สาวแหล่เฮ็ดสองรอบเลยจ้ะ โฮมเมดหมู่เจ้า ไว้กินเอง ผลไม้ก็เป็นผลไม้จากธรรมชาติเนาะจ้ะ บ่มีสารเคมีจ้ะ สารเคมีกับน้ำตาล แซ่บปะคะ แซ่บปะ แซ่บได้หมู่เจ้าเอ้ย ขนมปังกรอบๆ How is the taste? รสชาติเป็นไดเนี่ย How is the taste? Sour a little bit. เป็นรสสุดยอดเลย ส้มน้อยๆ หวานๆ A little bit sour together with sweet. Perfect, alright? ส้มน้อยๆ เปรี้ยวๆ หวานๆ จ้ะ เพราะว่าสาวแหล่ใส่อันหน่วยดิบเพิ่นไปนำจ้ะ ผู้ใดมักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้สาวแหล่ได้เฮ็ดคลิปต่อไปในเด้อค่ะหมู่เจ้าค่ะ จุ๊บๆ จับๆ จวบๆ พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า บ๊ายบายผู้ชาย บ๊ายบาย บ๊ายบาย